วานถืก เมื่อวานถืกบาท 10 บาท ถืกกำปั้น เกียร์มันยาว ไอ้บาท มันเต้นผิดบอกมัน ของผู้ใดอยู่นี่ ไปใส่ ไอ้เจ๊กลา มันเมื่อ มันบ่เป็นตาเศร้าเด้ มันก็สิ มันบวม ขาบวม ขาเราอะลง นี่มันถูกบอกตาย มันเลยเสีย คิดว่าผมมันตกรถระเบียบ ขลาดโดดแล้วบัดนี้คอพลิก คือหักพับเลย แต่กี้เพิ่นให้นั่งรถหกล้อเนาะ พระเอกน่ะ เพิ่นให้นั่งรถหกล้อ รถคอนวอยเด้ แต่ว่านั่งแคบหลังน่ะ อยู่ระเบียบนางเอก พระเอกเพิ่นให้นั่งสั้น แล้วบัดนี้ผมมันโดดมันสูงแม่นบ่ รถหกล้อ บัดนี้ขาพับ บวมอยู่อาทิตย์หนึ่ง บัดนี้ผู้ลำแทนบ่มีแม่นบ่ล่ะ เพิ่นบ่ให้ผู้อื่นเล่นแทน สิบ่ได้ย่าง ข้อยก็หานประโยค เพิ่นเลยเปลี่ยนเรื่องลำเป็นเรื่องแรงรักแรงอธิษฐาน ผมเล่นเป็นพิการอยู่แล้วแหม ก็เลยสมบทบาท เลยดิ เปลี่ยนบทกะทันหัน กะลาสองมื้อ ไปก่อน มื้อนี้เป็นแล้ว ไอ้มิน เป็นเข้าบวม จากเมืองตะกะศิลานคร ดินแดนแห่งอารยธรรม ก้าวล้ำประเพณี มีของดีคือหมอ มื้อนี้คันมีเสียงนี่ข้อยสิงึดอยู่ มื้อเว็นนี่แหบ ไอ้มีงานกลางเว็นมาก แบบว่าบินไปบินกลับเลย ศิลปินพระเอกหมอ